మాది ఊరు. అయితే మనము ఇట్లా ఇప్ప పువ్వుతో లడ్డూలు చేయాలంటే మన 21 మంది వెళ్ళినాం మహారాష్ట్ర జలకరి పోయి అక్కడ చూసినాం అన్నట్టు 3 రోజులు ఎట్లా చేయాలి ఎలా చేయాలి. మేము ముందైతే ఏం తినే వాళ్ళం కానీ లడ్డు చేయాలంటే తెలియలేదు కదా ఎట్లా చేయాలని. అక్కడ పోతే వాళ్ళు నెయ్యితో అది తీసి చల్లగా అయినాక గైడర్ పడుతుండే. మేము కూడా సేమ్ అట్లనిగా మేము లడ్డూలు ఎట్లా చేయాలని లడ్డూలు చేస్తామంటే మాకు స్థలం ఎక్కడంటే వికాసాలు పడినా మేము ఈ పప్పు కొన్నాం మంచి నంబర్ 1 ఈ పప్పు జీసీసీలో కొన్న ఈ పప్పు మంచిగా ఉంటుంది. లడ్డు చేయాలంటే ఇవే వస్తుంది కదా అని మంచి పప్పు తీసి దాని లోపల ఉన్న మొత్తం తీసేసి దాన్ని ఎండబెట్టి మేము నూనె లేచి ఇట్లా పేపర్ మీద నూనె మొత్తం ఇదినాక గ్రైండర్ పట్టి పప్పు మీద గ్రైండర్ పట్టి జీడిపప్పు బాదము మళ్ళీ నువ్వులు పల్లీలు చక్కెర బెల్లము కలిపి ఆనకం చేస్తేనే కదా లడ్డు వస్తుంది. ఆనకం చేసి లడ్డు అయితే ఈ పప్పు పండుగని చేస్తే అందరికీ తెలిసిపోతుంది. విలేకరు వాళ్ళకి అందరికీ ఇలా ఈ పప్పు లడ్డు చేస్తుంది పండుగ చేస్తుంది. పూతో ఏమేమి చేసినారు ఇంకా లడ్డూలే కాదు చాట్ మసాలా ఈ పప్పు మళ్ళా చక్కెర కలిపి అంతే చేసినాం. దీంతో లడ్డు చేయొచ్చు మళ్ళీ పట్టి చేయొచ్చు జ్యూస్ కూడా చేయొచ్చు. అవి చేయలేదు ఇంకా చేస్తాం రాను. मला पिंडी वाळसी रोपसी मला मुठी तीसी मला गांधीनगर ये वाड़सी काटिसी मला हाकिसी मला कुडुकुंडिसी गड़े लिच्ची ಕಿತ್ತಗೆ ಬತ್ತಲ ಅಂತ ಕಿತ್ತಗೆ ತಗೊಳ್ಳೋದಂತ ಆರೋಗ್ಯ మాకు తిత్తకి నేను పుడతారు కానీ 100 సంవత్సరాల ముసలోడికి తినవచ్చు బలమైన సీచు దీనివల్ల దీనిగా కెమికల్ బతాయి మనం అసలు బతాయి మనం అచ్చొచ్చుకోట ఫుడ్ మంత్ అయితే ఇంకా ఇదే ఈ పప్పు ఇదే మిగతా दूसरा सिले सामने केमिकल दूसरा बनाना तेने बताया सदटागा डोबरा उचितो निचुरियर वाटी पिडिसिता ये बताई मिचार के बाटी रुकनाई सरी अच्छा अच्छरे इदे खर्चवले हेने अच्छरे केगा बते नहीं मुई बताए वाट वाल की भाई चले हटाने वाट से पिडिसवाल पिडिसवाल
అది తాత ನಾನು ಧರಂಪುರಿ ಚಿತ್ತ ಧರಂಪುರಿ ಭದ್ರಾಪುರಿ ये सोलह के वाती की ಸುಳ್ಳಿಕ್ ಮಳೆ ಕೂಡ ಸಾರ್ ಮೇಡಿದೆ हाँ वो कार्यक्रम जक्षर मंत्र जरे हाँ ಮೇಡಮ್ ಸಾಂಗ್ ಎತ್ತಿದ್ದು हाँ सुरन साठीन वाते चलो सारे बच बोर बोर वाती तो वेल्ट्री वाती की ಗೀತಾ ದಾರಾಲ್ ನಾನು ಸಾರ್ ಮೇಡಿನಿ ఇవి రాసి వాతి तो ఇంక మీకు చూసి బాగా అనిపించారు మంతా ఇంక దుసరు రకమే కరియలాగరా కర్రీ వాళ్ళు మొదలు వాతంగా మంతా కొన్ని కర్రీ వాళ్ళకి మంతా ఇంక మరుం తట్కి అవన్ కరియలాగంట మరుగుతంగా వెక్కును చాలుకి అని సాటిన్ అస్కన్ మా సమాజ్న మంత మంతా మంతా నాకు ఎందురాలే అంటే సమం వచ్చింది సమం అని కలుగు అన్నాడు. आदिवासी आहार ऑल द पीपल आर लड्डू का है ऐसे डब्बे में पैक करेंगे You had this? అది చేస్తాను. Yeah. So it's a little bitter, very little bitter, but not really. Yeah. So this is trying many more dishes, but these three projects is what they're trying to market. రికార్డ్ కెమెరా మేడం I think so what we can help is how can we market the kind of ఐస్ కూడా వస్తుందా మనం మాట్లాడిన ఐస్ కూడా ఆ వయసు కూడా వస్తుంది అందుకే మాట్లాడుతుంది try to see if we can give them ideas.